ఈ వీడియో ఎలా చేయాలో మీకు తెలియదేమో. Yeah, yeah. Hey, tak tak de karo savariya, tak tak de karo savariya, abhi bana. ఇది ఎలా చేయాలో బేసిక్ గా చెప్తా చూడు. ఫస్ట్ క్యాప్ కట్ లో మీ క్లిప్ అండ్ మ్యూజిక్ ని యాడ్ చేసుకోవాలి. దెన్ బీట్స్ లోకి వెళ్ళి బీట్స్ ని జనరేట్ చేసుకోవాలి. బీట్స్ కి తగ్గట్టు మీ క్లిప్స్ ని అడ్జస్ట్ లేదా స్ప్లిట్ చేసుకోవాలి. దెన్ సెకండ్ క్లిప్ స్టార్టింగ్ లో వచ్చి ఫ్రీజ్ మీద క్లిక్ చేయాలి. నెక్స్ట్ దాన్ని ఓవర్లే మీద క్లిక్ చేసి ఫస్ట్ క్లిప్ కింద ఓవర్లే చేసుకోవాలి. రిమైనింగ్ పార్ట్ ని డిలీట్ చేయాలి. ఓవర్లే చేసుకున్న పార్ట్ డ్యూరేషన్ 0.8 or 1 second ఉండాలి. నెక్స్ట్ రిమూవ్ ఫీచర్ లోకి వెళ్ళి ఆటో రిమూవల్ సెలెక్ట్ చేసి స్ట్రోక్ మీద క్లిక్ చేయాలి. నెక్స్ట్ లూమిన్ స్క్రీన్ మీద క్లిక్ చేయాలి. క్లిక్ చేసి వైట్ కలర్ స్ట్రోక్ ని సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ ఎండింగ్ లో ఒక కీ ఫ్రేమ్ ఇవ్వండి అండ్ స్టార్టింగ్ కి వచ్చి ఫోటోని కిందికి డ్రాగ్ చేయాలి. నెక్స్ట్ గ్రాఫ్ లోకి వెళ్ళి ఫ్లోటోని సెలెక్ట్ చేసుకోవాలి. దెన్ ఆడియోలోకి వెళ్ళి సౌండ్ ఎఫెక్ట్స్ మీద క్లిక్ చేసి సౌండ్ ని యాడ్ చేయాలి. సేమ్ ప్రాసెస్ ఇలా అన్ని క్లిప్స్ కి చేయాలి. దెన్ సెకండ్ క్లిప్ మీద క్లిక్ చేసి యానిమేషన్స్ లో వెళ్ళి ఫ్యాషన్ సెలెక్ట్ చేసుకోవాలి. అన్ని క్లిప్స్ కి అలానే అప్లై చేయాలి. దట్స్ ఇట్, మన వీడియో రెడీ అయిపోయినట్టే. Yeah, yeah. Hey, tak tak de karo savariya.